వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు కొన్ని ఇంపార్టెంట్ బిట్స్ అనేటివి డిస్కస్ చేద్దాం. ముందుగా ఫస్ట్ బిట్ వచ్చేసి, ఈ రకమైన మందులను పశువుల యోని భాగం ద్వారా పంపిస్తారు. అవి ఏవి? ఆప్షన్ ఏ పెసరీస్, ఆప్షన్ బి ఎనిమా, ఆప్షన్ సి ఎలక్చురీ, ఆప్షన్ డి ఎమల్షన్. కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ ఏ పెసరీస్. నెక్స్ట్ క్వశ్చన్ వచ్చేసి, ఎనిమా చేయుటకు వాడే పరికరం ఏది? ఆప్షన్ ఏ బీర్ సీసా, ఆప్షన్ బి ఎనిమా క్యాన్, ఆప్షన్ సి ఘాటు, ఆప్షన్ డి వైర్ పంప్, ఆప్షన్ బి ఎనిమా క్యాన్. థర్డ్ క్వశ్చన్ వచ్చి, పశువులకు మందులను నీళ్ళలో కలిపి తాగించే పద్ధతి ఏది? ఆప్షన్ ఏ ఎమల్షన్, ఆప్షన్ బి ఎలక్చురీ, ఆప్షన్ సి డ్రెంచింగ్, ఆప్షన్ డి ఎనిమా. ది కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ బి ఎలక్చురీ. స్టమకిక్స్ అనగా అర్థం ఏమిటి? ఆకలిని తగ్గించేవి, మూత్రంను కలిగించేవి, ఆకలిని పెంపొందించేవి, విరోచనాలు కలిగించేవి. ది కరెక్ట్ ఆన్సర్ ఈజ్ ఆకలిని పెంచేవి, ఆప్షన్ సి. నెక్స్ట్ క్వశ్చన్, ఈ కింది వాటిలో ఆస్ట్రింజెంట్కు ఉదాహరణ ఏది? కసిటా కయోలిన్ కటచు, ఆప్షన్ బి కసిటా జింజర్ కటచు, ఆప్షన్ సి కసిటా కయోలిన్ అవిసా, ఆప్షన్ డి కసిటా చిరటా కయోలిన్. ఆప్షన్ బి కరెక్ట్ ఆన్సర్, కసిటా జింజర్ కటాచు. నెక్స్ట్ క్వశ్చన్, మందుల యొక్క మోతాదును గురించి తెలిపే శాస్త్రాన్ని ఏమంటారు? పోసాలజీ అని అంటారు. నెక్స్ట్ క్వశ్చన్, బరువులు, తూనికలు, తూకాలు గురించి తెలిపే శాస్త్రం ఏది? దాన్ని మెట్రాలజీ అని అంటారు. నెక్స్ట్, ఫార్మకాలజీ అనగా కిందున్న వాటిలో ఏ శాస్త్రాన్ని గురించి తెలియజేస్తుంది? మందుల మూలంను గురించి తెలియజేస్తుంది. ఆప్షన్ బి మందుల తయారీ పంపిణీ గురించి తెలియజేస్తుంది. ఆప్షన్ సి మందుల మోతాదు, ఆప్షన్ డి మందులు పనిచేయు విధానం. ఆప్షన్ డి ఈజ్ ది కరెక్ట్ ఆన్సర్, మందులు పనిచేయు విధానం. నెక్స్ట్ క్వశ్చన్, ఈ కింది వాటిలో ఏవి ఎక్కువ వాంతులను తగ్గించే మందులు? ఆప్షన్ ఏ హోపర్మైడ్, ఆప్షన్ బి మెథాలోపర్మైడ్, ఆప్షన్ సి ఫురోజోలిడిన్, ఆప్షన్ డి మెట్రానడజోల్. ది కరెక్ట్ ఆన్సర్ ఈజ్ మెథాలోపర్మైడ్. నెక్స్ట్ క్వశ్చన్, పశువులకు ఎదకు రాకపోవుటకు ఈ విధంగా అని అందురు? ఆప్షన్ ఏ అనిస్ట్రమ్, ఆప్షన్ బి అనరెక్సియా, ఆప్షన్ సి అనెసియా, ఆప్షన్ డి అబార్షన్. ది కరెక్ట్ ఆన్సర్ ఇస్ ఆప్షన్ ఏ అనిస్ట్రమ్. ఈ కింది వాటిలో చెమటను పెంపొందించే మందులు ఏవి? ఆప్షన్ ఏ డైఫోరెటిక్స్, ఆప్షన్ బి యాంటీహైడ్రోటిక్స్, ఆప్షన్ సి డయూరిటిక్స్, ఆప్షన్ డి ప్రోమోటిక్స్. ది కరెక్ట్ ఆన్సర్ ఇస్ డైఫోరెటిక్స్, ఆప్షన్ ఏ డైఫోరెటిక్స్. కాలేయం మరియు ఫాస్ఫరస్ లభించే పదార్థాలు ఏవి కింది వాటిలో? ఆప్షన్ ఏ మోనో కాల్షియం ఫాస్ఫేట్, ఆప్షన్ బి డై కాల్షియం ఫాస్ఫేట్, ఆప్షన్ సి టెట్రో కాల్షియం ఫాస్ఫేట్, ఆప్షన్ డి పైవన్నీ. ది కరెక్ట్ ఆన్సర్ ఇస్ ఆప్షన్ డి పైవన్నీ. హీమోగ్లోబిన్ అనగా ఏమి? అందులో ఏముంటుంది? ఆప్షన్ ఏ ప్రోటీన్, ఆప్షన్ బి ఐరన్, ఆప్షన్ సి కార్బోహైడ్రేట్, ఆప్షన్ డి ఏవి కాదు. ది కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ బి ఐరన్. నెక్స్ట్ క్వశ్చన్, గన్నేరులో ఉండే విష పదార్థం ఏమిటి? ఆప్షన్ ఏ తెవిటినా, ఆప్షన్ బి ఎబిరన్, ఆప్షన్ సి అట్రోఫిన్, ఆప్షన్ డి పైవేవి కాదు. ఈ క్వశ్చన్కి ఆన్సర్ మీరే చెప్పండి.